안녕하세요. 다육의 수입니다. 오늘부터 태풍의 영향권으로 들어선다고 해서 지금 아침에 비가림을 해줄까 하고 올라왔는데요. 구름도 끼어 있으면서 해도 또 떠오르려고 해요. 아직은 부산의 영향권에 들진 않은 것 같아요. 그러면 이제 집에서 오븐 대기조하고 이 아이들을 또 할 준비를 해야 되겠죠. 이번에 태풍급이 굉장히 세다고 하더라고요. 부산 쪽으로 관통은 하진 않지만 그 바람이 굉장히 세게 분다고 해서 지금 되게 고민을 하고 있고요. 무사하길 바랄 뿐이에요. 바랄 뿐이고 그냥 뭐 지금 이 아이들이 마지막 올해 태풍이길 바라고 이제 지금 대기하고 있고요. 새벽에 자면서도 어저께 뉴스에는 한 11시서부터 부산에 비가 온다고 돼 있어서 굉장히 걱정을 하고 길을 쫑긋 세우고 잤는데 비가 안 오더라고요. 그래서 아침에 올라와서 보니까 비가 아직 안 와서 아직 비가림 준비는 안 하고 있고요. 보면 지금 하늘이 먹구름이 이렇게 있으면서도 또 이렇게 이쪽으로는 또 해가 이렇게 있어요. 그러다 보니까 이 아이들을 지금 가려주고 내려가기에는 날씨가 너무 후덥지근합니다. 지금 바람도 불지 않고 있고요. 아직은 바람 하나도 안 불어요. 그러다 보니까 못하고 내려가고 그냥 있다가 만약에 바람이 아니라 비가 온다 하면 태풍의 영향권은 이따가 저녁 때 11시쯤 온다고 하거든요. 부산은. 그러니까 비가 오게 되면 와서 비가림을 하러 올라와야 될 것 같아요. 정신 차리고 있다가 옷 다 젖을 거 각오하고, 그렇다고 미리 하고 가면 이 아이들이 이 찜통 더위에 얘들이 이상이 생길 것 같아서 그냥 놔두고 가고요. 요 밑으로도 이렇게 많이 숨겨놨답니다. 비 올 거 대비해서 이 밑으로도 많이 이렇게 숨겨놨고요. 또 이쪽 선반에도 이렇게 있으면서 밑에다가는 이렇게 벽돌을 큰 벽돌로 지지대를 해놨어요. 그래서 이 아이들도 문제는 없을 것 같고 창 있는 이 거리대는 정말 문제가 없거든요. 이거 하고 또 저쪽에 또 미니하우스 있는 애들은 문제가 없는데 지금 이제 제가 이렇게 창들도 다 잘 있어요. 아무 이상 없고 잘 있고 밑에다가 큰 애들은 또 이렇게 내려놓기도 했고요. 이렇게 또 창이 물도 예쁘게 들고 있네요. 이렇게 그러는 가중에 75% 차강을 했는데도 이렇게 화상을 입었어요. 그래서 어저께 옥상은 75% 갖고 안 될 것 같아서 그냥 뭐 100%짜리로 한번 사다 놔봤어요. 얼마나 차강을 하게 될지 모르지만 사다는 놔봤는데 쓸 수 있을지 아직은 모르겠고요. 이렇게 화상도 입었고, 그리고 또 예쁘게 자라는 애는 예쁘게 자라는데 이쪽에 75% 차강을 했는데도 불구하고 이렇게 화상을 입었고요. 또 이쪽 애들은 지금 뭐 다 잘 있죠. 다 잘 있어서 물은 고파하지만 물을 못 주고 있는 이 심정. 이 아이들 전부 다 지금 태풍이 가고 날씨가 조금 선선해지면 그때서 물을 많이씩은 못 주더라도 목을 조금씩 축여주는 방식으로 해서 물을 주려고 합니다. 그래서 이렇게 지금 잘 있는데 아직까지 태풍의 징조는 하나도 보이질 않고 있어서 비도 올 것 같지 않고요. 비가 온다 하더라도 바람이 불질 않기 때문에 아직까지는 비가림을 안 할 겁니다. 바람이 세게 분다면 들어치겠는데 들어칠 정도의 지금 그런 해가 떠오르고 있네요. 아직은 부산권으로는 올라오면 조금 한 오후쯤에 비가 오지 않을까 싶어요. 그래서 지금 이렇게 놔두고 있고요. 뭐
어쨌든 무사하게 지나가길 바라고, 다른 지역도 지금 수해 입은 지 얼마 되지 않았는데 또 태풍이 오고 있으니까 걱정들이 많으실 분들이 많으신데요. 이번에 저도 그렇지만 다른 분들도 피해 없으시기를 바랍니다. 저도 지금 하고 저쪽 뒤에 있는 농부네들은 내릴 거예요. 내려서 밑으로, 조금 무거운 애들은 괜찮은데 간혹 저쪽에 박하장 요런 애들은 굉장히 가벼워요. 다른 애들은 무거워서 넘어갈 일은 없는데 박하장이나 이런 애들은 밑으로 내릴 겁니다. 그러는 가운데 또 가을도 아닌데 벌써 희성이 꽃망울을 맺혔네요. 참, 날씨는 더워 죽겠는데 꽃은 저렇게 피고 있네요. 그리고 이렇게 보시면 또 샴페인이 피멍으로 물이 들고 있어요. 그래서 날씨는 더운데 꽃은 피워주고 있고 또 물도 들어가고 있고 지금 그렇더라고요. 그래서 날씨가 진짜 요상합니다. 어저께도 무진장 더웠거든요. 부산도요. 정말 에어컨 없이는 낮에 집에 있을 수 없을 정도로 그랬고요. 여기 조한다니엘도 이렇게 꽃대를 물고 있고, 헤리아슨이 아니고 얘가 헤라인데 헤라도 이렇게 꽃대가 물고 있습니다. 네인드랍도 많이 이뻐졌죠. 예. 그래서 이 콩분 애들도 이렇게 놔둔 얘들도 지금 너무 위험하거든요. 그래서 얘 아이들도 바구니를 해서 아래 칸으로 내릴 겁니다. 콩분은 아무래도 바람에 아니면 사이사이 낑겨 놓든가 그럴 거예요. 예, 그래서 다육이숲 오늘 아직까지는 부산은 태풍의 영향권으로 오지 않았고요. 해가 반짝반짝 날 것 같습니다. 지금 이렇게 보시면 해가 떠올랐어요. 구름도 맑고요. 이렇게 해가 떠올라서 지금 비 올 것 같지 않아요. 그래서 다육에서 이따가 올라와서 정신 차리고 있다 올라와서 비가림을 해야 될 것 같습니다. 예, 오늘도 그 태풍의 영향권으로 들어 있으면서 문제가 될까 싶어서 올라왔다가 영상 찍고 내려갑니다. 여러분들 태풍에 피해 없으시기 바라고요. 오늘도 즐거운 날, 행복한 날 되시기 바랍니다. 감사합니다. 다육의 숲이었습니다.